ฝนตกทั้งวันเลยครับผมพี่น้อง มื้อนี้ไปไหนบ่ได้เลยครับ ตกดี พายุกำลังมาฮอดครับผม แถวบ้าน แล้วก็มันตกสิตกแถวแม่น้ำโขง แถวเลาะโขงครับผมพี่น้อง ฝนสิตกตั้งแต่หนองคาย ตั้งแต่เมืองเลยพุ้นนะครับผม จนฮอดอุบลนะครับ สิตกเลาะโขง แต่ว่ามื้อนี้มาฮอดขอนแก่นแล้วเด้อครับ